สังเกตเบิ่งการใส่น้ำหมักแล้วมันสิต่อดอกต่อยอดดีจังซี่เลยแม่นบ่พ่อ แม่น มันสิบ่เป็นรุ่น ครับ มันสิบ่ได้ท่ารุ่นว่า อันท่าว่าเก็บรุ่นนี้แล้วรุ่นใหม่ออกนะ ครับ เพราะว่า สังเกตตัวเป็นดอกก็เป็นดอก แม่น ตัวหมากใหญ่ก็หมากใหญ่จังซี่นะครับ หมากใหญ่ก็หมากใหญ่ ผู้เพิ่นใส่นะมัน ครับ ผู้เพิ่นเฮ็ดมานำปีสองปีเพิ่นก็สิฮู้อยู่ดอกเนาะ ครับ สวัสดีครับพี่น้องนะครับ ที่กำลังรับชมนะครับ ช่องคนสวนคนไร่เนาะครับเนาะ ครับ มื้อนี้นะครับ ก็มาเบิ่งนะครับ แปลงพริกของพ่อเสานะครับ ก็มีพี่น้องเอฟซีนะครับ อยากให้พาเขามาเบิ่งนะครับ แปลงพริกนะครับ พ่อเสา ก่อนอื่นก็ไปทำความสวัสดีครับคุณพ่อเพิ่นเนาะครับเนาะ สวัสดีครับพ่อ สวัสดีครับ พ่อเสาคือเก่า พ่อเสา ครับ พิกัดแปลงเฮาอยู่ไสก็พ่อ พิกัดแปลงก็ เพื่อพี่น้องเฮาบ่ฮู้ อยู่บ้านโนนยานาง ตำบลหนองบัวฮี ครับ อำเภอพิบูล จังหวัดอุบลคือเก่า ครับ ปลูกพริกมาปีที่ ห้วย เฮ็ดมานี่บ่ปี ห้วย ปีนี่ปี 13 ปีที่ 13 ปีที่ 13 แม่น นะครับ แต่ว่าอยู่นี่มีสูตรเด็ดก็คือสูตรน้ำหมักแม่นบ่ครับ แม่น ครับ น้ำหมักคือหมักใส่เอง หมักฉีดเองนั่นล่ะ หมักใส่เอง ฉีดเองทั้งเบิดเลยนะครับ แม่น ก็สูตรเก่า สูตรเก่าเหมือนเดิม เหมือนเดิม สูตรเก่าเว้าคร่าวๆสู่พี่น้องเขาฟังหน่อย เพราะมันมีสูตรหยังแหน่ ก็มีหมักอันนั้นหัวเชื้อ แล้วก็หมักบักนัด ครับ แล้วก็บักหุ่งสุก ครับ แล้วก็มาหมักเอากล้วย แล้วก็สูตรสองก็มียอดไม้ ยอดตำลึง ครับ ผักบุ้ง ยอดขี้เหล็ก แล้วก็ใบหัวเชื้อ แล้วก็สาบเชื้อคือเก่า ก็เฮ็ด ครับ ตามสูตรคือเก่าหั่นล่ะ รายละเอียดก็อยู่ในคลิปที่ลงไปก่อนๆเนาะครับเนาะ แม่น ลงไปแต่ปีกายปีก่อนนั่นล่ะ คือเก่า บ่ได้เปลี่ยนแปลงอิหยัง บ่ได้เปลี่ยนแปลง แต่ปีนี้มันคืองามแฮงนะพ่อ ปีนี้ ดินมันดี ครับ เพราะว่าเฮ็ดไปหลายมันก็ คือว่าน่ะ ฉีด มันบ่ได้ฉีดเคมีหลายเนาะ มันก็ ครับ มันก็เฮ็ดดี มาเฮ็ดไปเรื่อยๆ มันก็จุลินทรีย์เนาะ มันก็ดีไปเรื่อย ครับ พันธุ์หยังปีนี้ ปีนี้ใส่พันธุ์หยัง ปีนี้อันปลูกอัมพวาพาด อัมพวาพาด ครับ ยังบ่ได้ทันใส่ขี้ไก่เด้นี่ ครับ ห้วย ขี้ไก่บ่ทันใส่ มันแม่นอยู่บ่พ่อ มันคืองามแฮง เออ ปีนี้บ่ทันได้ใส่ขี้ไก่อยู่ บ่ทันได้แหกอยู่ ฝน บ่โลพะงาน ก็ใส่แต่ปุ๋ยธรรมดา ได้จักเดือน บักพริกอายุจักเดือนครับ 3 เดือน 4 เดือน เดือนที่ 3 4 เดือน เออ ปลูก ครับ เดือนมิถุนาเนาะ มิถุนา กรกฎา สิงหา กันยา 3 4 เดือน 3 4 เดือน เออ เก็บไปแล้วจักรอบ เก็บไปแล้วสี่รอบ สี่รอบ เออ ได้ประมาณ 2 ตันนี่ละ ปาด แต่ละ 500 2 อยู่ ตัน นะครับ ก็พื้นที่หลายบ่ เนื้อที่ก็ส่ำเก่าหั่นละ มีโน่นเดียวนี่ล่ะพ่อใหญ่ โน่นเดียว เออ บ่ถึงไร่เนาะครับเนาะ แม่น สามงาน เก็บไปสองรอบ แม่น ตัวสี่รอบ สิได้ 2 ตัน สิได้ 2 ตันนี่ล่ะ ครับ ปาดโธ่ เขียวละ แต่บ่เป็น 500 ราคาปานใดติปีนี้เนาะ เฮาเก็บเขียวหรือเก็บแดงพ่อ เก็บ ช่วงนี้ เขียวน่ะเนาะ เก็บเขียว บ่ทันได้แดงดอก ครับ ช่วงนี้ก็คือเน้นบักพริกเขียวๆจังซี่ แม่น ครับ เป็นจังได๋พ่อ ราคาพอได้ป่นได้แกงบ่ บ่ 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 ก็พอปานนั้นล่ะ ราคาบ่ปานใด บ่ปานใด ขายแต่ ครับ แต่ 25 บาท ไปหา 30 บาท ครับ อยู่ว่างนี่ เออ ครับ บ่ได้ลื่นนี่ดอก ครับ คันซุปีแล้ว เปรียบเทียบกับราคาซุปีมันเป็นจังได๋ครับ โอ้ กูปีรอบแรกก็ได้ขาย 42 เนาะ ปีนี้มันก็ขี้ร้ายอยู่ ปีนี้ แต่ว่าสตาร์ทจักบาท ห้วย สตาร์ทปีที่อันไฟแรกนะ พริกงามได้ขาย 25 บาท 25 ไฟแรก แม่น ครับ ก็มาขาย 30 32 บ่ เทื่อ ครับ สอง ครับ ครับ ก็มียับขึ้นยับลง ยับขึ้นยับลงนะเนาะ ครับ มันก็คือว่านั่นล่ะเนาะ มันตามตลาดเพิ่น ครับ บัดนี้เก็บเขียว เฮาเก็บส่ำใด ส่ำนี้บ่พอดี เออ ก็ส่ำนี่ล่ะ เริ่ม เออ ส่ำนี้ก็เริ่มเก็บได้ เริ่มเก็บได้ ส่ำ ครับ ก้นบีนี่ล่ะ เออ เพราะว่ามันขึ้นเทิงมาเบิดแล้วเด้ ครับ เออ ตัวสุกก็สุกนำ สังเกตเบิ่งการใส่น้ำหมักแล้วมันสิต่อดอกต่อยอดดีจังซี่เลยแม่นบ่พ่อ แม่น มันสิบ่เป็นรุ่น ครับ มันสิบ่ได้ท่ารุ่นว่า อันท่าว่าเก็บรุ่นนี้แล้วรุ่นใหม่ออกนะ ครับ เพราะว่า สังเกตตัวเป็นดอกก็เป็นดอก แม่น ตัวหมากใหญ่ก็หมากใหญ่จังซี่นะครับ หมากใหญ่ก็หมากใหญ่ ผู้เพิ่นใส่นะมัน ครับ ผู้เพิ่นเฮ็ดมานำปีสองปีเพิ่นก็สิฮู้อยู่ดอกเนาะ ครับ ว่ามัน เว้าง่ายๆว่ามันบ่เป็นรุ่นหรอก ต้นบ่โทรม ต้นบ่โทรมง่าย ครับ บ่คือเพิ่นฉีดเคมีประจำดอก ครับ เพราะว่าฉีดอันน้ำหมักนี่มันก็ ตัวเป็นมันก็เป็น ตัวเป็นดอกมันก็เป็นนะ ครับ เออ นี่ยังดอกขึ้นมาอยู่ ตัวพอเก็บก็พอเก็บเนาะ เปลี่ยนจากพันธุ์ปีที่แล้วใส่ แม่น ปีที่แล้วใส่ซีซัน ซีซัน ครับ ปีนี้มาใส่อันอัมพวาพลัส ครับ แต่ว่าก็สูงแฮง ขนาดบ่ทันได้เฮ็ดจังไดยังเพียงคอแล้วเนาะ ครับ แต่บ่ได้ขึงเชือก บ่ได้ขึงหยังเนาะพ่อเนาะ บ่ ก็เฮ็ดคือเก่าหั่นล่ะ นี่นะครับ เบิ่งข้างล่าง เออ เนาะ ใส่หลักส่ำนี่ทันบ่ ก็หลักส่ำแล้ว สักมาแต่น้อยเนาะ โอ้ บ่ได้ใส่หลักสูงหลักหยัง แม่น หลักก็ประมาณ อัน 60 60 เซนบ่ แม่น ตอก ครับ เสียบลงไปแน่ เสียบลงไปอีก เออ แต่ว่าตัวมันเป็นหน่วยก็เป็น ตัวซ้อนขึ้นก็เป็น คือจังซี่ก็ซ้อนขึ้น ก็สิได้เก็บต่อไปเรื่อยๆ ครับ ปีนี้ก็คุ้มผ้า เอ้า คุ้มผ้าจังซี่ บาดเฮาได้แล่นระบบน้ำอีหยังบ่ ก็เอาสายน้ำหยดไว้ทางใต้ น้ำหยดข้างล่าง ครับ แม่น ใส่ปงใส่ปุ๋ย มันหก เฮาก็ริออก มันหกมันก็ริออกนั่นล่ะ เว้าง่ายๆ ว่า แต่บ่ได้ทำสาวแบบเกี้ยงคนโลนคือเพิ่น แม่น ครับ บ่ได้เด็ดหน่วยอันงาม โอ้ บ่ได้เด็ดดอกงามดอกหยังคือเพิ่นดอก ครับ ปีนี้คิดว่านั่นสิได้อยู่บ่ครับ จัก 3 ตันได้บ่ ก็สิได้อยู่ดอกส่ำนั่นเนาะ ตัวส่ำ 3 ตันนี่ เออ สบายสบาย แม่น ส่ำ 2-3 ตัน โอ้ มันสิท่วมหัวแล้วตัวพ่อ มันเข้าบ่ได้ติล่ะ ครับ นะครับ มันสิท่วมหัวแหละ เออ เข้าคูพุ้นแล้ว มัน ประมาณจัก มันสูงแฮงเนาะครับเนาะ มันสูงแฮง เมตร 60 เมตร 70 ได้นะครับนี่ เฮาบ่ได้เด็ดยอด บ่ได้เฮ็ดหยังแม่นบ่ครับ บ่ คือใส่ธรรมชาติไปเลย ปล่อยขึ้นมาซื่อๆ ครับ ปล่อยถิ่มไปซื่อๆ ก็ใส่ปุ๋ยไปธรรมดาเนาะ ครับ สุกโตแดง ครับ บัดนี้ช่วงนี้โรคอีหยังที่มัน กะลาหนวดแมวละเป็นอยู่เดี๋ยวนี้ ลาหนวดแมว แม่น ไคอยู่บ่เป็นแฮง คือมันแดด มันบ่ค่อยแดด ละ เอา มันฝนตกล่ะ มันก็ ครับ ถ้ามันแดดใส่มันก็เป็นเนาะ ครับ จักมันเป็นอีหยังล่ะ มันก็เป็นแถบทุกสวนล่ะแถวนี้ ครับ แต่ว่าผ่านมาก็เรียบร้อยไปหลายสวนเนาะ แม่น ครับ แต่ว่าสูตรน้ำหมัก ใส่น้ำหมักสูตรนี้ก็ยังถือว่าอยู่ได้เนาะพ่อเนาะ เออ ก็ ผลผลิตยังดี พอถูกพอไถไปอยู่ ครับ ก็พอไคอยู่ ไค ผลผลิตก็ดีคือเก่า เคมีอยู่ บัดนี้เฮาสิใส่ขี้ไก่ใส่หยังอีกบ่ ก็บ่สิใส่อยู่นะ บ่ทันได้ใส่เนาะ ครับ เพราะว่าปลูกมาก็บ่ทันได้ใส่จักเทื่อเนาะ ใส่ตั้งแต่ปุ๋ยซื่อๆ แต่ฮอร์โมนตลาดนี่เฮาบ่ได้ใส่แน่นอน บ่ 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 ครับ บ่ บ่ ฉีด ฮอร์โมนนี่บ่ได้ อันตลาดนี่บ่ได้ใส่เลย ครับ ฉีดของเจ้าของ ฉีดของเจ้าของก็ สูตรของเจ้าของหมักเลย เออ ครับ หมักแล้วก็ฉีด มันก็สิประหยัด เออ มันก็สิผุขึ้นมากว่านี้อยู่ดอก ครับ มันก็สิประหยัดอันไปหลายเติบเนาะ สำหรับการใช้ฮอร์โมน แม่น ครับ ก็บ่ได้ใส่แต่มันว่าเปิดตาดอกตาเดือคือ ครับ เพิ่นดอก ก็พอได้เก็บนำเพิ่นอยู่ดอก สำหรับผู้เป็นโรคแล้วจังซี่ เฮาสามารถใส่ฮอร์โมนแล้วก็สลับกับยาจังซี่ได้บ่ ได้ ได้คือกัน เออ แต่พอ ครับ มันเป็นเดี๋ยวนี้มันก็ยังเป็นอยู่เนาะ ครับ มันอันหม่องมันเป็นลาหนวดแมวก็ยังเป็น มันเป็นประจำปี พอพริกงามๆแล้วมันก็เป็นคือกันเนาะ ครับ แต่ว่าเป็นแต่ว่าในบัดเฮาอันใส่แล้ว ใส่มันตายแล้ว ครับ ลามันตายแล้ว เฮาก็จะเอาขี้ไก่มาใส่ มันก็พอแฮงงามกว่าเก่าเด้อเนาะ พวกมันเป็นตากบตาเขียด คันมันเซาแล้วมันกลับมาใส่ มันก็แฮง โอ้ย มันแฮงดีกว่าเก่าเด้อเนาะ ครับ เออ นี่มันนั่น ขี้ไก่ก็บ่ทันได้ฮ้องดอกปีนี้ เอ้า ปลูกนี่บ่ได้ฮ้องหยังบ่ครับ บ่ ฮ้องแต่ปุ๋ยซื่อ ๆ ใส่แต่ปุ๋ย ใส่แต่ปุ๋ย มันก็ ขี้ไก่บ่ได้ใส่ บ่ทันได้ใส่อยู่ ครับ ใส่แต่ปุ๋ยซื่อๆ แล้ว ครับ ไอ้ เป็นขี้ไก่แกบเฮานี่บ่ แม่น ขี้ไก่แกบเฮานี่ล่ะ ครับ บ่ทันได้ใส่ นี่ติเนี่ยมันเป็นลาหนวดแมวนี่ แต่ว่าละแวกนี่เป็นเบิด ครับ เออ บ่แม่นว่าต้องพอ นี่ ลาก็บ่ทันตายย้อนฝนตกหลาย มันเกิดจากความชุ่มชื้นในอากาศหลายเนาะ แต่สิหลายยังวะ กำลังเป็น อัน บักพริกกำลังสิเป็น ขึ้นมาเทิงกับมาเป็นลาหนวดแมว ครับ มันก็เป็นอันนั้นน่ะ ปีนั้น พอปีถ่ายยูทูบลงทีแรกน่ะ มันก็เป็น ครับ มันก็เป็นแฮงกว่านี้จนได้ตัดออกเนาะ ปีนี้คือจั่งบ่กินเลิกปานใดดอก กินแต่ยอดปลายๆ มัน เออ กินแต่ยอดปลายๆ มัน มันก็ยังพอได้อันนั้นอยู่ ครับ แต่ว่าถือว่างาม งามไวปีนี้ ขนาดบ่ได้ใส่หยังก็ยัง โอ้ บ่ได้ใส่แต่ปุ๋ยซื่อๆ บ่ทันได้ใส่ ครับ ขี้ไก่ คือดินมันปรับสภาพมันดีว่ะ มันสมบูรณ์เนาะ ครับ ดินมันสมบูรณ์แล้ว มันก็ คือว่าน่ะ เอาบ่ตะมีอันนี้ปลูกลงมันก็งามเนาะ 2 ตัน 2 ตัน ตันละ ตันละ 30,000 หรือ 26,000 27,000 นี่ล่ะ เออ ก็ตี ได้เงิน เอาคร่าวๆ ได้เงิน 5-6 หมื่นแล้วตัวเนาะพ่อเนาะ เออ ก็ได้สี่ ครับ ห้าหมื่นหั่นล่ะ ครับ แสดงปลูกพริกนี่เฮาก็บ่ต้องปลูกหลาย เน้นดูแลเอา แม่น ก็พออยู่ได้อยู่ เจาะๆ เออ นะครับ เดี๋ยวคลิปหน้านะครับ สิมาอัปเดตให้พี่น้องเบิ่งอีกนะครับ หลังจากพ่อเราสิทำการแต่งใส่ฝุ่นใส่ปุ๋ยอีกรอบหนึ่ง ผลออกพุ่นว่าพ่อ ผลพุ่นละ ครับ กูปีมันก็ออกแล้ว เดี๋ยวมันเสร็จเดือนตุลาออกพรรษาแล้ว ครับ เนาะ ปีนี้ครับ จังได๋จังตก ตกคักตกแน่เนาะ โอ้ย บ่พริกก็อยากเป็น ครับ โรคก็อยากเป็น ผู้ลางคนก็ว่าจ่มว่าใบขูเบิด เพราะว่า ครับ เอ้า สู้ไปว่า เฮ็ดจังได๋ล่ะ ของพ่อก็เป็นคือกันนั่นล่ะ ครับ มันก็ เออ เป็นคือกัน ตามสิ่งแวดล้อมนะเนาะ ครับ ตามสภาพแวดล้อม คลิปนี้ก็ขอขอบคุณนะครับ พ่อเสานะครับ ที่มาให้ความรู้นะครับ และพี่น้องเอฟซีนะครับ ที่เข้ามาติดตามรับชมนะครับเนาะ คลิปนี้ผมบ่าวเชษฐ์และพ่อเสานะครับ ก็ขอลานะครับ พี่น้อง สวัสดีครับ สวัสดีครับ